บายดี สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจจ้า มื้อนี้ปูนาปูใจกะย่างออกมาเฮ็ดงานตามเคยจ้ะทุกคน ย่างออกไปเนาะ กำลังตื่นอาบน้ำ มื้อคืนนี้กะเมานิดนึงว่าซะ ก็บ่ไกลเนาะพี่น้อง ย่างออกมาตลาดกับห้อง แต่ละเช้ากับยามแลงปูนาเลิกงานก็ย่างเอาเนาะ มื้อนี้อีแม่โทรหาแต่เช้าเลยว่าลาวสิออกไปช่องตาอูไปเบิ่งเห็ด ก็เลยว่าปูนาออกมาแต่เช้าแน่ว่าซั่น อ่ะ เดี๋ยวไปเจอกันอยู่บ่อนเฮ็ดงานเนาะทุกคน เป็นกำลังใจปูนานี่เด้อ วันนี้แล้วสิจอยพี่น้องย่างออกมาเฮ็ดงาน แล้วไปเจอกันอยู่ตรงตลาดเด้อทุกคน โอ้ ตอนนี้ปูนาปูใจย่างออกมาเฮ็ดงานคือเก่าเนาะ ตลาดวารินจ้า แต่ห้องปูนาย่างออกมากะบ่ไกลปานใดเนาะทุกคน ผู้ที่ออกกำลังกายไปแล้วซะ เจอกันชั้นสองเด้อทุกคน ขายน้ำคือเก่า ตลาดวารินเด้อทุกคน ใครที่มาซื้อของซื้อผักซื้อมีมาเล่นได้เด้อ มาอยู่บ้านมา มาขายน้ำนำแม่หน่อยติ เฮ็ดหยังกิน ขายน้ำ ขายหยังกิน ขายหยังกิน ขายน้ำมีเทิง เยอะ ตลาดวารินเด้อจ้าทุกคน ยามเช้า ย่างออกกำลังกาย เดี๋ยวปูนาสิย่างลัดขึ้นทางชั้นสองเนาะ ทางบันได บ่าวเจได้เฮ็ดงาน เดี๋ยวไปเจอกันชั้นสองเลยทุกคน อะไร แต่ละมื้ออะไรเนาะ ปูนาก็สิได้ย่างออกมาทุกเช้าเลยทุกคน เต๋ฮอดแล้วจ้า ชั้นสองเนาะ พออยู่อยู่ แต่ว่ามันก็อยากฮ้อน แต่มันอยู่ฮ่มเบิดมื้อนะทุกคน ปูนาปูใจก็ย่างมาเนาะ ฮะ เดี๋ยวไปเจอกันอยู่ร้านน้ำเด้อ ปูนาก็สิเปิดร้านก่อน คนมาฮอดร้านเปิดร้านเลยเด้อ ตอนขนของยังลงบ่มีไผจับกล้องให้ก็เลยบ่ได้ถ่าย น้ำเปล่าเย็นๆจ้าทุกคน แล้วก็ที่สำคัญก็แม่น นี่เนาะทุกคน สปอนเซอร์ คาราบาว เอ็มร้อย กาแฟจ้าเย็นๆ แล้วก็มีขนมแจมนำเด้อทุกคน ถุงละ 10 บาท ก้อนละ 10 บาท แล้วก็ขายมะเขือเทศนำเนาะทุกคน นี่แม่ขายมะเขือเทศเขือถ่อลังหนึ่ง 500 เบอร์งาม เบอร์กลาง เบอร์บ่สวยเนี่ยก็ 400 จ้าทุกคน ใครที่ว่ามาซื้อผักอยู่ชั้นสอง มาซื้อน้ำซอยปูนาปูใจนี่เด้อจ้าทุกคน ขายมะเขือเทศนำเนาะ มื้อนี้แม่บ่อยู่ แม่ไปช่องตาอู ว่าซั่น ลาวจะไปซื้อเห็ด ปูนาปูใจก็มานั่งขายตามเคยเนาะ ฝากเด้อ ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแน่ อยากเบิ่งคลิปหยังก็คอมเมนต์ได้เนาะ สิไปถ่ายเบิ่ง สิไปรอเนาะ บางเทื่อเลิกงานมามื้อนี้ก็สิไปซื้อไม้แขวนผ้าอยู่ทุกอย่าง 20 เดี๋ยวสิไปถ่ายเบิ่งเด้อทุกคน นะ ฝากอุดหนุนเด้อจ้า โอ้ ตอนนี้ปูนาปูใจกำลังสิย่างไปเล่นชลประทานคือเก่า ไปตลาด เขาไปซื้อผัก ซื้อ ให้เขาไป พุ่นน่ะ เขาออก เขาก็ย่างไปเล่นชลประทานก่อนเนาะทุกคน วิเศษนอนบ่ คือเก่าพี่น้องกับพี่แอนคือเก่า พี่แอนคนโสดคนหล่อเนาะทุกคนเลย เยอะ หลังจากเลิกงานยังมาแล้ว ปูนากะมาอาบน้ำซักผ้า ขอผ้าให้อ้ายเขาไปซื้อไม้แขวนผ้ามาให้ ก็ได้บ่ได้ถ่ายตอนซักผ้าซักหยัง เสียงเมื่อยทุกคน คือสิแม่นไข้ ป้าทุกคนมาสิย่างไปเล่นอยู่ เมาค้าง มากินทุกมื้อทุกมื้อเนาะ ก็เจ็ดมื้อซ้อน ถ้าสิย่างไปใส่เกาะ เจ็ดมื้อซ้อนตั้ง ชลประทานคือเก่าเนาะ มีแต่บ่ว่า มื้อนี้ไคกว่ามื้อวานอยู่เด้อ เออ นี่เย็นเนาะ อากาศมัน เด้อทุกคน นี่ๆ เพิ่นเอาสิพาย่างไปหั่นเนาะ สองไอ้น้องคือเก่า มีแต่บ่เว้า คำมานัดกันโลด ให้แต่ว่าซักผ้าซักแพเด้ ย่างเล่นคือเก่าจ้ะทุกคน หลังจากเลิกงานเลิกหยังมาแล้ว ถ้ามาเฮาเลิกเวลาเดียวกันเนาะ สมมาเนาะ แม่น แต่ว่าจะไปก่อนข่อยแม่นบ่ เขาไป 6 โมง 40 6 โมง 40 ต้องออกไป 8 โมงครึ่ง ไปฮอดเพิ่นพอดี 9 โมง ไปฮอดก็ไปเก็บน้ำแช่ แช่น้ำแช่หยัง นี่ก็คือแบบโบราณเนาะ นี่คือแบบคาเฟ่ แต่ว่ามัน แล้วสัญลักษณ์บ่ายนะฮะ อันนี้ทุกคน เป็นคือแบบสัญลักษณ์นะ เป็นเฮ็ดไว้ อ่ะ ย่างเล่นก่อนเด้อทุกคน หรือว่าเฮาสิตอนแลงสิไปนั่งเล่นอยู่ห้องผู้สาวอีกเนาะ หมู่หรือว่าน้องเนาะ สิพากันไปเฮ็ดตำส้มตำหยัง ซุ่มแซวแมวโพงกันหน่อยหนึ่งจ้า ตอนนี้เฮาก็สิย่างไปตลาดเนาะจ้า สบายดีสาว เยอะ สองสาวงามเนาะ เยอะ จะเป็นงามหรอกอันนี้เนาะ พุ่นน่ะ ว้า ทุกคน สิย่างไปตลาดเนาะ สมัยย่างออกกำลังกายหั่นแหละ อาบน้ำมาแล้วก็มาย่างคือเก่าพี่น้อง สองสาวชื่อหยังน้อ โสดอยู่บ่น้อ โสดจ้ะ ผัวติด เออ โสดผัวติด สักหน่อยก็มาอายกล้องเลยอยู่ อายเด้อ ไม่ก็สิอายเนาะ เฮาสิไปหยังตลาด ไปซื้อข้าวปุ้นหยังมาตำเนาะ มีบักม่วงอยู่ในห้อง เขาก็ลืมถือลงมา ไปหาผู้บ่าว เนาะทุกคนเนาะ เฮาสิพากันย่างไปตลาดเนาะ ไปหาซื้อแนวกิน แล้วก็สิมาเล่นอยู่ห้องสาวหยังเกาะ ห้องสาวน้อยคือเก่าเนาะ เยอะ สี่สาว สี่บ่าว ไป แล้วไป มีผู้ชาย มีผู้หญิงบ่ แล้วไปเจอกันอยู่ตลาดเนาะทุกคน ไป โอ้ย มาย่างตลาดอีกแล้ว พากันเลิกงาน จักสิไปไสเนาะแต่ละมื้อ ก็เรียกว่าออกมาซื้อแนวอยู่แนวกินเนาะ มาสิซื้อเครื่องไปตำ ซื้อหยังนี่ ไปตำบ่สาว อะไร ของกินของอยากมีหลายเลยทุกคน นี่เป็นพวกเครื่องตำเครื่องหยังทะลงทะเล ไปที่ย่างกันพุ่น เอ้ย มาซื้อหยังเอ้ย ซื้อข้าวปุ้นบ่ ตลาดคือเก่าพี่น้อง อยู่นี่มันเป็นตลาดเบิดมื้อเนาะทุกคน ยามเช้าก็ขายผัก กลางคืนก็ขายผัก ก็เอานี่ติล่ะ ข้าวปุ้นไปตำใส่บักหุ่ง หรือว่าตำเป็นตำปลาบ่ แนวอยู่แนวกินผักมีทุกคน ยายแล้วก็ขายไป ข้าวสามสี่ห้า อันนี้ก้อยขี้นูนค่ะ อันนี้ 30 บาท ตำข้าวปุ้นเอาบ่ ตำเส้น บักถั่วเนาะ บ่ได้เอามา บักหุ่งอยู่ห้องเบิดเอาบ่ บักหุ่งอยู่ห้องจะเบิดเอาบ่ ตลาดวารินจ้ะทุกคน ของขาย บักน้ำมะเขือส้มมีบ่ล่ะ ถ้าทุกคนเฮาก็รอซื้อเครื่องไปตำเนาะ ตอนตำเนี่ยปูนาสิถ่ายเบิ่งเด้อ แล้วก็สินั่งซุ่มแซวกันเนาะ อยู่ห้องหมู่จ้า 10 บาทบ่หั่น 10 บาท นี่ก็เต็มคืน เต็มคืนก็ ตอนนี้มาจากตลาดก็พากันมาซื้อซ่ามะนาวเนาะทุกคน ซื้อแต่กินหยังมื้อนี้ ซ่าลำมะนาวใช่ไหม เยอะ สองสาวกินหยังเด้ สาว โอ้ย ก็เว้านี่ติ ฮ้อนเนาะ ย่างจนปวดเบิดขาเนาะ ปูนาปูใจก็สั่งเป็นซ่าลำมะนาว แล้วก็น้ำมะนาวสดนะคะทุกคน เดี๋ยวเย็นมีแฮงพี่น้อง ถ้ามีโอกาส คันมีรถมีหยังมานั่งเนาะ นั่งซ้ำเฮาอยากนอนนะเอียน นั่งเม้ามอย นั่งคุยกันเนาะ เย็นสบาย ว่านั่งยังไม่เคยที่จะนอน อ่ะ ซ้ำครับ ปีเฮากินแก้วหนึ่งก็จะไปสั่งเนาะ มันเขามีไวไฟเด่นบ่ เยอะ สาวจะกินหยังมื้อนี้ กินส้มตำอยู่ห้องคือเก่าบ่ บ่มีพันเมาเนาะมื้อนี้เนาะ ผมเมาอะไรเมื่อคืน เมาไก่กับเมา เอาคือหล่นแท้เนาะ ปูนาสั่งเป็นซ่าลำมะนาวนะคะทุกคน บัดเอิญมันกินเป็นพวกยังก่อนน้ำมะนาวสดเนาะ เลิศ ตอนนี้เป็นกำลังเฮ็ดให้เนาะ รับออเดอร์ลูกค้าอยู่ทุกคน อยู่ใกล้ตลาดวารินเนาะ แต่ว่าก็อยู่ไกลจากห้องอยู่ ย่างออกมาซ้ำสิฮอดทุกคน เนี่ยนะ ถ่ายเลยอยู่ สวยค่ะ เลิศค่ะ น้องสาว ฮอดคิวเฮาหรอบ่ แป๊บเดียวเนาะ เขาเฮ็ดสเกลเอาไว้นะ แม่น มันพอกินแน่เนาะ แก้วละ 20 แบบอยู่บ้านเฮาก็มี แล้วมันก็จะมีพวกเป็นไอศกรีม เป็นพวกครีม พวกขาวๆ นั่นเด้ เพราะว่ามันเป็นของจีน ของคนจีนเขาว่า เราเห็นสมัย ขออนุญาตถ่ายมันก่อนเด้อทุกคน มะนาวสด ยังเขินเลมอน เลมอนเนาะ มะนาวใหญ่เขินเลมอน เด็กน้อยมันติดเนาะ เขามากินไอศกรีมมาดิ เดี๋ยวทุกคนลูกค้า แต่กำลังเฮ็ดให้เนาะ ไป ได้ไปเจอกันอยู่ห้องเพิ่นต่อเนาะทุกคน สิพาไปกินตำส้มเนาะ โอ้ ตอนนี้ปูนาปูใจกะมาห้องเพิ่นนะเนาะ เพิ่นกำลังสิตำส้มตำหยังสู่กินจ้า เพิ่นสิตำข้าวปุ้นใส่บักหุ่งเนาะ ไอ้เนาะ แม่น ใส่บักถั่วนะ พากันไปเลาะตลาด ก็ไปหยังเกาะ นี่เด้ ไปได้ซ่าบักนาวมากินกับไอ้แอนผู้ใดแก่เยอะ ไฟมันบ่มีเนาะพี่น้อง มันมืด เพิ่นก็สิตำ บักหุ่งใส่ข้าวปุ้นสู่กินเนาะ แล้วก็สินั่งเม้ามอยเด็กน้อยแหละ ก็เลยบ่ได้ถ่ายตอนตำตอนกินให้เบิ่งดอก เพราะว่ามันก็มืดแน่นะ ปูนาก็สิได้ปิดคลิปปิดหยัง ไฟมันก็บ่ค่อยหลาย ปูนาก็เฮ็ดคลิปไปนำ เฮ็ดงานไปนำเนาะทุกคน ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแน่เด้อ ไปกดติดตามทางช่องยูทูบปูนาปูใจแน่เด้อจ้าทุกคน แล้วก็เฟซบุ๊กเนาะ เพราะว่ายามเช้านี่ปูนาก็ตื่น 8 โมงไปเฮ็ดงาน 8 โมงครึ่ง 9 โมงไปฮอดตลาด ก็นั่งขายน้ำเนาะ เลิกงานมาก็ประมาณบ่าย 3 ครึ่ง 4 โมง ก็พากันไปย่างอยู่ซอยชลประทานเนาะ ย่างออกกำลังกาย ย่างเล่นนี่แหละ ตามภาษาคนโสดจ้า มีแต่ย่าง ไปไสมาไสมีแต่ย่างเนาะ เดี๋ยวถ้ามีเงินมีหยังเนี่ย ปูนาก็สิเก็บซื้อรถพอได้ขี่เลาะถ่ายคลิปให้พ่อแม่พี่น้องเบิ่งเนาะ บางเทื่อสิไปหยังเกาะ ในเมือง ไปในเมือง ถนนคนเดินเนาะ แม่น หาย่างถนนคนเดิน ทุก เสาร์อาทิตย์ นี่ก็พี่แอนเด้อ สบายดี สบายดี เด้อ แกะกับน้องน้ำบางอย่างเองเนาะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจ พกเบียร์ปูนา แม่น พกเบียร์พกเหล้า ไปกดติดตามปูนาได้เลย ปูนาก็สิเฮ็ดคลิปไปเรื่อยๆ เฮ็ดงานไปนำ ถ่ายคลิปไปนำ เดี๋ยวพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย